ฝนตกนี่เปียกคือเก่าแม่นบ่ ต้องย้ายไปนอนพุ้น ต้องย้ายไปนอนพุ้น แม่นอนอยู่ไสแม่ นอนนำกัน แม่ก็นอนอยู่นี่ นอนขวางเฮือนเลยบ่เอ่ย เอ้า บัดนี้ก็ได้เนาะ ลมแฮงแท้นี่เนาะ เบิ่งแน่พี่น้องเอ้ย มันเป็นแบบนี้ได้นะเนาะ ฝนตกมานี่เปียกแน่นอน พะแน่นอน เพิ่นนอนขวางเฮือนเลยนี่เนาะ โอ้ ตู้เสื้อผ้านี่เนาะ แม่นบ่ หักเทบ่ได้นี่เนาะ อ๋อ เบิ่งแน่พี่น้องเอ้ย นี่ก็ได้ โอ้ เนาะ โอ้ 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 โดย ฮ่า โต เอามุ้งมากางแบบนี้ ฝนพุงฝนพะ มันชุงมันเซเบิดเลยเนาะ นี่เนาะ พี่น้องเอ้ย โต๊ะกล้องบ่จิตเองก็ได้เนาะ สบายดี สบายดีเด้อ สบายดี สบายดี เอฟซี เบิดสุขุสุคน กล้องก็อย่าสดเกินไปเด้ กล้องบ่จิตนั่นได๋ แปลกประหลาดดีพี่น้องเอ้ย เออ เนาะ เอา จังใดก็คือว่าพี่น้องเอ้ย กล่าวขอบบุญขอบคุณ เอฟซี หลายๆ ที่เข้ามาติดตามรับชม แล้วก็ทักทายสบายดี เอฟซี เบิดสุขุสุคนเด้อเนาะ พ่อพี่น้องเอ้ย เอ้า โอ้ มีเงินหลายเท่าเลย ยืมได้ ยืมได้ นับเงินนับคำให้เบิ่ง นี่ยังสิว่าให้ยืมอยู่นี่นะ ไปแน่ มื้ออื่นบ่จิตว่าสิได้ขายข้าวแล้วมื้ออื่นนี่ อยากได้ไปกล้วยเด้ อยากได้ไปกล้วย ได้ก็บ่ได้ดอก บ่ให้ดอก บอกเลย ว่าสิได้ขายข้าวแล้วมื้ออื่น บ่ได้แล้ว บ่ได้มีเงินเติมน้ำมันนะบัดนี้ มื้อนั้นน่ะ เจ้าได้เก็บเงินหรือเปล่า เก็บ 20,000 บ่ได้อยู่นี่ อยู่นี่เด้ บ่ได้มีเจ้าของบ่เลย จังว่าให้สาวต้าจักสิเป็นจังไดบ่ได้ถามเลย เออ อันนี้ก็เงินเจ้าของแล้วนี่นะ เออ ไล่เบิ่งก่อนว่ายังเหลือเท่าใดวะ หนึ่ง สอง สาม บ่จิตนะ ลอยเอาเงินขายของจนเบิดเลย หก เจ็ด เทื่อละ 200,000 เก้า เออ 41 พอดี 21,000 พี่น้องเอ้ย ลอยบ่เจ้าก็ ลอยเงินบ่เจ้าก็ ไปว่าเงินซื้อของจนนั่นบ่สิได้บ่ได้แล้วบัดนี้ว่าต้องขายข้าวแล้ว เออ หมุนขายของจน เว้าเรื่องเงินมาก็ข่อยชวนเมือแล้วบัด เจ้าเห็นสามีเอาเงินให้ข่อยอยู่บ่ หรือว่าข่อยลืมบ่ บ่มีนะ บ่มีบ่ เราใส่ถุงเราเบิด ถุงเราบักใหญ่ๆ ก็ ข่อยว่าอยู่เงินบัดจกเบิ่งนำถุงรถ ว้าไว้ เดือนนี้บาดนี้ เนาะ เนาะ บาดนี้ อันนี้ได้ใช้น้ำมันเด้ เออ แผ่นบ่แห้ง แดดออกเลย เนาะ เอ้า จังใดก็กราบทักทายสบายดีกับพ่อแม่พี่น้อง เอฟซี เบิดสุขุสุคนพี่น้องเอ้ย แม่น แม่น เข้ามาเบิ่งมาชม ช่วยกดไลค์กดแชร์ให้หน่อยเด้อ อย่าพลาดกดข้ามโฆษณาเด้อพี่น้องเอ้ย บ่ว่าทั้งบ่จิต บ่ว่าทั้งบ่แสน บ่ทีมงานพี่น้องเนาะ ปากบ่ดังแล้ว ปากบ่ดังแล้วพี่น้องเอ้ย ขอฮักไปสิ เอา อย่าดอกพี่น้อง เฮ็ดจังได๋ซะเนาะ เป็นการเป็นงานเฮา ไปแนวใดก็ไปพี่น้องเอ้ย สู้ไปคือเก่า สู้คือเก่าพี่น้องเอ้ย ไปซะเนาะ เดี๋ยวสิไปหาทางอันน่ะ เอื้อยจ๊ะก่อนเด้อ บ่ตาเด้อ โดย โดย ไป ไป ให้น้องๆ เพิ่นถ่ายคลิป โดย โดย เอา พี่น้องเอ้ย ไปนี่นะ เผารถให้ข่อยหน่อยเด้อ เห็น เห็นปิ้งปลาอยู่นะ ในรถ ฮะ เขาว่า เออ ปิ้งปลา เห็นปิ้งปลาบ่ เออ ไปซะพี่น้องเอ้ย เอา จังใดก็คือว่าเนาะ บ่จิตกับสามีนา พากันขี่รถจักรมา ทางพ่อตา ว่าคือสิมีสัญญาณเนาะ หลักมันอยู่พุ้นนะ ได้อยู่เท่านี้ เออ ได้อยู่ ได้อยู่พี่น้องเอ้ย เอาเบิ่งแน่น้ำมัน ฮะ ให้ยังเหรอ น้องมีนาไล่แล้วเด้อ ปอ โอ้ อายกล้อง อายกล้อง เออ อายกล้องเลย บ่ธรรมดาพี่น้องเอ้ย ไปซะไปเนาะ ปาตู้ กระดึกแทะอันนี้เนาะ มาแต่ไสเด้ ปอ หมากขี้หอยพี่น้องเอ้ย พุ้น เอ้ย เนาะ ไปหามาแต่ไสเด้น่ะเนาะ หลายเด้อ หลายดี มาแต่ เออ เฮือนสาวต้าเพิ่นพี่น้องเอ้ย ผู้ใดอะนั่ง ผู้ใดน่ะ นั่งกอจออยู่น่ะเนาะ ฮะ จะแม่นผู้ใดน่ะเนาะ เอา สบายดีแน่ เออ เอา พี่น้องเอ้ย ฮะ ไปเด้อ เออ ไปหาเอื้อยจ๊ะเพิ่นก่อน ไปเยี่ยมลูกน้อยเพิ่นก่อน เออ ไปนำดังบ่ โอเค ซั่นเนาะ ไปก่อน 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 พี่น้องเอ้ย เอา มาเบิ่ง มาชมกันเนาะ พอพี่น้องเอ้ย เป็นจังใดก็ได้ ไปทางนี้บ่ เออ เออ แวะหาน้องโมแล้วก็เข้าไปพี้เลย น้องโมอะ น้องโมอยู่เฮือนอยู่บ่ อยู่ อยู่ โต ป้าโต เบิ่ง ถามไถ่เรื่องเฮือนเรื่องซานนำพร้อมไป มาพี้ เห็นช่างมาเนาะ เออ มาเบิ่งถามไถ่เรื่องเฮือนเรื่องซานเพิ่นก่อนเนาะ บ่ได้เหลือ พุ้น พุ้น เสาเพิ่นนี่คือเพิ่นสิเฮ็ดเฮือนครัว ป๊า พลึกแท้พี่น้องเอ้ย นี่เนาะ ใหญ่อยู่ดิ ใหญ่อีหลีอีนี่เนาะ ป๊าด พอได้ เป็นจังได๋ล่ะ ฮะ ถ้าแม่เราคือนอนเป็นแง่งอยู่แท้น่ะ ห้องน้ำบ่เลย น้ำไปซัง เออ อีเนาะ พ่อพี่น้องเอ้ย เงียบแท้มื้อนี้ ช่างบ่ได้มาบ่ น้องโมมื้อนี้ ช่างบ่ได้มา เออ ได้หยังเนาะกินบัดนี้ เอ้า แม่เอ้ย อยู่บ่สบายอะ สบายดีเด้อ สบายดี สบายดี โอ้ย กินข้าวยังน่ะ แกงหวายแท้ เอาเลย เอามาแต่ไสเลยแกงหวาย อ๋อ หมาเพิ่นพี่น้องเอ้ย เป็นตาแพงแท้นี่เนาะ สีขาวติ เออ หมาหนุ่ยเนาะ เกิดแล้ว เออ แกงหวายพี่น้องเอ้ย นี่เด้ แกงหวายใส่อันน่ะ ซี้นเนาะ เข็ม เห็ดเข็มเนาะ อันเฮา ข้าวหยังอันนี้ ข้าวเช้าหรือข้าวเที่ยง ข้าวเช้า จะเบิ่งใหม่ก่อนเด้อ แม่นบ่นี่ มุงข่อยบ่ถืกบ่วะ แม่นบ่ ห่วย บ่ายโมงเลย ข้าวเช้าบ่นี่ ห่วย อันตราย เออ เด้อ คือบ่ายโมงไวแท้เนาะ แปลกอีหลี สิได้นอนอีกแล้วนี่ ครึ้มฝนตกเลยนะ ครึ้มฟ้าครึ้มฝน มืดไวแจ้งไวพี่น้อง นั่น อัดได้บ่นะ เออ เขากินแต่โดนเลยว่ะ เออ เขาตายแล้วเห็ดกินของเขา เป็นจังได๋แม่ อยู่ดีมีแฮงอยู่บ่ อยู่ดีมีแฮงอยู่ เป็นจังได๋ช่างมื้อนี้บ่ได้มา เออ ย่านมื้ออื่น มื้ออื่น เฮ็ดหยังก็มื้อนี้เนาะ ไปค้านคือเก่า ดำเนินการค้านต่อ เพราะว่าทางช่างเพิ่นบ่ว่าง แต่ว่างบเฮานี่ แม่นอันน่ะ อุปกรณ์ของเฮานี่มีครบ ครบแต่ที่ค้าน ครบแต่ที่ค้านเนาะ แต่ว่าในเรื่องบล็อกนี่ก็คือสิบ่พอดอกเบิ่งนี่เนาะ พออยู่บ่ เทคานน่ะก็พออยู่ แต่ว่าเรื่องการก่อเฮือนนี่ยังเนาะ ยังเลยพี่น้องเอ้ย เอา ก็คือว่ามีแต่ว่า ว่าสิเข้าไปหาเอื้อยจ้าเพิ่น แม่นเพิ่นอยู่เฮือนอยู่ เออ มาถามน้องโมเด้อบัดนี้ได้ ถามอยู่ ถามยังน้อยติ แต่ว่าคือเว้าขออนุญาตนำเด้อ ผู้อยู่ใกล้อยู่ทัด คือเขาอันนั้นเอื้อยจ้านี่ตอนนั้นน่ะเพิ่นคลอดลูกนี่คือทั้งเจ้านี่แบบครุขรุนนำเพิ่นอยู่แม่นบ่ บ่มีโอกาสได้แบบว่าถ่ายคลิปให้ FC เบิ่ง อ๋อ ตอนที่เพิ่นคลอด แม่นๆ แม่น แต่บ่ได้ถ่าย เพราะว่าทางเอื้อยเพิ่นบ่ให้ถ่าย เออ เอื้อยเพิ่นบ่ให้ถ่าย แม่น แต่ว่าสาวต้านี่มั่นใจเจ้าของอยู่บ่ ว่าสิได้ถ่าย ก็ยังบ่ฮู้ถ่าย เพราะว่าสาวต้าหา เดี๋ยวเขาถ่ายตลอด เขาต้องได้ถ่ายเนาะ เออ เพราะว่า FC หรือว่าแบบทั้งทีมงานแบบพากันลุ้นนะ แบบว่า เฮ้ย แม่นผู้ใดเนาะ น่าสิได้เปิดก่อนว่าจะ จังใดก็มีแต่ว่า รอติดตามรับชม ผู้ใดถ่ายก็คือเก่า พี่น้องเอ้ย แบบว่า แค่แบบว่าเฮาแบบเว้าหยอกเว้าหัวนำแบบว่าทีมงานในซื่อหั้นนะ เพราะว่าเฮาก็แบบลุ้นกันอยู่ว่า เออ สิได้เห็นนำผู้ใดก่อนเนาะ แบบนี้หั้นนะ เออ ลางเทื่อบางทีก็เว้าบ่ได้ น้องโมเพิ่นน่ะครุขรุนอยู่ ไผสิจักว่าซั่น เว้าสิได้ ลืมถ่ายคลิปแล้วติ เออ ลืมจนลืมถ่ายคลิปว่าซั่น ไปในฮอดจุดๆนั้นน่ะ ย่านแบบว่าเฮาเฮ็ดหยังบ่เนาะ เป็นก็มี บ่แน่ เฮ็ดหยังบ่ถูกเนาะ นะ มีแต่จนฮอดมื้อฮอดยามเนาะ เพราะว่า FC หลายๆท่านก็คือสิลุ้นคือกันนั่นแหละ มื้อนี้ก็ได้เนาะ เอา จังใดก็คือว่าเด้อแม่เด้อ อยู่ดีมีแฮง น้องโมก็คือกันเนาะ เดี๋ยวสิมาอัปเดตเยี่ยมยามถามไถ่คือเก่า เดี๋ยวสิเข้าไปหาเอื้อยจ๊ะเพิ่นก่อนเนาะ โอเค โอเค สบายดีเด้อเนาะ สบายดี สบายดี ไป ทางสามีนะ เข้าอยู่ตรงนี้ก็ได้บ่ เข้านี่ก็ได้เนาะ เข้านี่ก็ได้ คือได้ยินข่าวว่าเพิ่นสิเฮ็ดห้องน้ำห้องในบ่ เออ เบิ่ง ป้าดโต แห่ทรายได้เท่านี้เด้เนาะ เป็นรถฮุนไดบ่นี่ กล่องเท่าไหร่ก็น้องนี่ บ่ เอา เดี๋ยวถามเอื้อยเพิ่น นี่เด้พี่น้องเนาะ เพิ่นขายแบบใดเด้อันนี้เนาะ ห้องเดียวบ่ อันเดียวบ่ เพิ่นจะเอาท่อเดียวลงไปแม่นบ่ นี่สิสามท่อ โอ้ อันนี้เลิกดีเนาะ เลิกดีพี่น้องเอ้ย มึงนี่ เนาะ ดินอันใดก็พอคือกันเบิดนี่เนาะ พอแล้ว ดินอันใดก็ได้พี่น้องเอ้ย เป็นแบบเดียวกัน อยู่ทางใดก็ทางใดก็ได้ เออ เพิ่นมีแล้วปูนนี่เนาะ ปูนเพิ่นก็มีแล้วพี่น้องเอ้ย นี่เด้ ไป ตัว ไป เข้าไปหาเอื้อยเพิ่น โอ้ ผู้ใดล่ะเฮ็ดไปสังคนน้อยนี่ฮะ เฮ็ดหยังลูกฮะ เฮ็ดหยังลูก อ้าว สบายดี เฮ็ดกินพุ่นนะ ช่วยหน้าช่วยตา หากะตื่น เพิ่นบ่ได้ไปโรงเรียนแล้วเนาะ หยุด หยุดนี่เนาะ สงกรานต์เนาะ สงกรานต์ อ้าว ป้าจากอุ้มแม่แล้วบัดนี้เนาะ นอนอู่บัดนี้พี่น้องเอ้ย ไปไป มาพี้อีหล่ะ มาพี้ เออ ไปไป ไปหาทางเอื้อยเพิ่นพู้น ไป นอนจนไปใส่ยาปวดเข่า บ่ได้ บ่ได้ใส่ฮอดเสื้อผ้าหนาแพรให้เลย มาหน่อย เฮลโล เฮลโล เสื้อบ่ทันใส่ เฮลโล เฮลโล ตื่น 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 ให้เพิ่นสิให้แล้ว จ้า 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 ตื่น เออ ตื่น ตื่น เออ เดี๋ยวเพิ่นให้พอแฮงเด้เนาะ เออ พอแล้ว พอแล้ว แก้มพอแล้ว นอน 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 บักหล่า บักหล่า นอนเด้อ บ่ให้บ่ฮ้องเนาะ เออ บ่ให้ได้นอนเนาะ มันตื่นมามันสิให้เนาะ ว่าถ้าได้ก็ผมคนน่ะจับแก้มก็เอ๊ะ เอ๊ะ เอ๊ะ เออ เบิ่ง เบิ่งไปปู เด้อ มืดฝนก็สิตกแล้วเอ้ย เฮือนนี่เป็นจังได๋ เฮือนนี่ ฮั่วบ่เฮือนนี่ ฮั่วเด้ ฝนสิตกเลยเนาะ โอ้ย ปาโต เรื่อยเด้อ เอา สบายดีเอ้ย สบายดี เฮ็ดหยังน่ะ แกะงิ้ว แกะงิ้วเนาะ อ๋อ โต โดยสองสามหมาก เห็นเก็บมา แกะโฮมใส่กัน แกะโฮมเนาะ พอได้ยัดหั้นยัดนี่เนาะ โดย ยัดมุ้งยัดหมอนพี่น้องเอ้ย ปาโต นี่เด้ เป็นจังได๋เอ้ย กินข้าวแล้วบ่ กินแล้ว กินเลยติ แกงเขียด เออ แกงเขียด ช่วงนี้เฮายังคลำอยู่บ่ โดย คลำอยู่เด้ช่วงนี้เนาะ ลูกเต้ายังหนุ่มยังน้อย เออ ปาโต น้องน้ำหวานเอ้ย มาพี้ดู เออ มีตังค์บ่ ก็นั่งแกะงิ้วช่วยแม่ดูเบิ่งดู สิถามเลยนี่เนาะ เออ งิ้วข้าวเลยเนาะ โดย อิหยังนี่นะ น้ำกิน น้ำกินบ่ โดย น้ำสั่งห้วย เป็นน้ำสั่งนิ้นน้ำ โอ้ เอามาแต่ไสนะ ห้วยพนม หากแต่บ่เป็นน้ำหวังนะ เป็นน้ำสั่งเค็ม น้ำสั่งเขาขุดเนาะ แม่นบ่ โดย อันนี้เป็นน้ำใส่โถ น้ำใส่ เออ ตัวนี้น้ำใส่ โดย โดย อีหล่าเป็นจังได๋น้องเด้ น้องบ่ได้เอายากบ่เดี๋ยวนี้ฮะ ให้อยู่บ่ เออ อยู่ อยู่ บ่ได้ให้อะ กลางคืนก็ธรรมดาว่าสิเด้ ธรรมดาบ่ โดย เอา พี่น้องเอ้ย ก็คือว่าเนาะ มื้อนี้ก็มาหาทั้งสาวตรงสาวต้าเพิ่นนั่นแหละ แล้วก็ เอ้า ว่ามาเบิ่งก่อนว่าสิได้ห้องน้ำติ เป็นจังได๋ อุปกรณ์เอ้ย ครบเบิดแล้วบ่ ยังพวกโทรเพิ่นว่ายังบ่ทัน ทางใดก็อันนั้นน่ะ แบบผู้ใหญ่ทางใด ผู้ใหญ่ทางบ่าวจันทร์ อ้ายจันทร์บ่ โดย โอ้ งบเด้ซะ งบแบบว่าพวกบล็อกเด้ซะ เพิ่นก็ยังบ่มาคือกัน เออ แต่ว่าคือในเรื่องห้องน้ำนี่ คือทางบ่าวจันทร์เพิ่นเป็นคนผู้ดำเนินการ โดย เออ กับ ครับ บ่าวจันทร์ให้ลูกลืมไปเลยเนาะ บ่าวบุญ บ่าวจันทร์กับบ่าวบุญ บ่าวบุญสารวัตรบ่ โดย พี่อ้ายกับน้องเขยเพิ่นนั่นแหละพี่น้องเอ้ย อ๋อ น้องเขยเพิ่นได้บ่าวบุญน่ะ เออ น้องเขย น้องเขยเนาะ เพิ่นว่าสิมาวานนี้ คือว่าสะม้อย โอ้ มื้อนี้คือยังเนาะ มื้อนี้เนาะ ยังบ่มีผู้ใดเลยมื้อนี้ โดย ยังไม่มีผู้ใดเข้า เออ ยังระวังบ้งเด้อ มีบ้งบ่ บ่มี บ่มี เออ น้อย มันอ่อนเด้ลูก เออ สิเฮ็ดได้นี่ เบิ่ง เคลียร์นี่ได้บัด มันอ่อน แกะงิ้วพี่น้องเอ้ย บ้านเฮาเอิ้นต้นงิ้วเนาะ โดย คือกันเนาะ ทางฝั่งไทย นั่นแหละ เออ ต้นงิ้ว นั่งเลย นั่งเลย เออ เป็นไง เออ ตัว เก็บบ่อนหน่วยบ่อนชองมาโฮมเดียว เออ เออ นั่นแหละพี่น้องเอ้ย ไปโฮงเฮียนอยู่ติล่ะติ โดย เออ เป็นจังได๋ อันน่ะ บ่ได้ไปโฮงเฮียนหลายมื้อ ครูเพิ่นถามอยู่บ่ เมื่อก่อนน่ะแม่ลูก มื้อก่อนน่ะ เมื่อก่อน เพิ่น บ่ เพิ่นไปถาม บ่ได้ถามบ่ โดย เดี๋ยวเจ้าไปไสมา ว่าซั่นน่ะนะ ถามแต่ว่าสัมภาษณ์ ระวังเด้อ ไสแน่ เข้ามาสัมภาษณ์ ครูเพิ่นถามนะ เออ ตอบเพิ่นว่าจั่งใดบัดนี้ ตามชื่อ เออ หลายคนเลยเนาะ หลายผู้หลายคนเลย นั่นแหละเพิ่นไป ไปชื่อแนวใดแน่ แนวใดแน่เพิ่น เอา พี่น้องเอ้ย สามแม่ลูกงอมๆแงมๆ อยู่เฮือนอยู่ซานสิแหละเนาะ โดย เออ อีหล่าดีใจบ่สิได้ห้องน้ำนี่ฮะ โดย ดีใจเนาะ นี่แหละพี่น้อง ก็ดีใจนำคือกันเนาะเอ้ย ที่ว่าเบิ่งได้ผู้นั้นได้สิไปปลุกลูกเพิ่น เออ ยิ้มบ่ นอนก็ยัง นอนแต่เหิงนะ กินข้าวเดี๋ยวสักพักแล้ว เออ ย่าป้อนข้าวแล้วก็ เออ เล่น ตื่นแล้ว ตื่นเด้อ ระวังเด้อ ระวังเด้อ เพิ่นไห้ได้ เออ นั่นแหละพี่น้องเอ้ย ก็เอาว่าซั่น ก็มาเยี่ยมทั้งน้องน้ำหวานเพิ่นนำก่อนว่า ตั้งแต่เพิ่นมีข่าวดีนี่ยังบ่ได้มาหาเพิ่นได้นี่ได้ว่า เออ มีแต่ว่าเรื่องข้าวเรื่องน้ำน้องน้ำหวานเป็นจังได๋เดี๋ยวนี้ฮะ เป็นหากะอยากกินข้าวเช้า เออ แกงเขียดน้ำคลำตกน้ำแม่ แม่คลำกับคลำน้ ำ หากะกินว่า แซ่บอยู่บ่ฮะ แซ่บอยู่ติ แซ่บก็บ่ได้แค่นั้นแหละ เออ พอได้ พริกเกลือแป้งนัวเนาะ เกลือบ่เกลือพริกแป้งนัวเนาะ ใส่ยังบ่ได้ นั่นแหละพี่น้องเอ้ย แกงคลำน้ำแม่ คลำเนาะ แม่กินแกง กินคลำกับคลำ ฮ้อนบ่เด้อ โอ้ คักแท้ คลำ ฮ้อนแน่ๆ หมวกก็บ่ใส่ ฮ้อนแน่เนาะ ฮ้อนแล้วก็บ่อยากอยู่แล้วได้ เป็นลมพิวๆ หั่นนอนเถิงแน่ โดย โดย ยังฮอดใบชายฮอดผ้าอ้อม ยาอาบน้ำแล้วก็หอบผ้านั่นเลย เออ ผ้าอุ้มผ้าอ้อมพี่น้องเอ้ย เอามานำกันสองคน โดย กับสามีนาเพิ่นพี่น้องเอ้ย มาพ้อบ่าวตาเพิ่น เพิ่นมานำหลังเนาะ ฮะ คุณนะเพิ่นนอนเนาะ เออ เพลงตัวเพิ่นนอน เอาช่วยอยู่บ่ เออ นั่นๆ แหละ ช่วยแม่อยู่ เอื้อยเด้อ ให้เอื้อยไปเลี้ยงเด้อ บ้า เจ้าบ่ให้แล้วเจ้าเนาะ ให้เอื้อยบ่ ให้อยู่ บ่ได้เนาะ เฮายังบ่มีหมู่ดินบ่ได้เนาะ เฮายังบ่มีหมู่ดินนำบ่ได้ฮะ งงๆ เงียบๆ สิได้เนาะเอ้ยเนาะ คันว่าบ่ได้ไปโรงเรียนแม่นบ่ มีน้องยังว่าไคเนาะ ดินนำน้องสิได้ คือเพิ่นก็ไปนำพุ้น น้องแว็บพุ้น น้องแว็บแม่นบ่ โดย หมู่เดียวกันนะกับน้องแว็บติ ผู้ใดเดียวกลับออกไปเนาะ กลับออกไปสิไปหาเพิ่น บ่เคยไปจักเทื่อได้ทางนั้นก็ได้ บ่เคยเข้าหาเพิ่นจักเทื่อ น้องแว็บ ไปซื้อหมูมาเลี้ยงบ่ หมูบ่ เป็นหมู หมอแม่ยาหายตะกอนพุ้นแหละ เออ บ่ได้ซื้อเองเนาะ เลี้ยง เอา นั่นแหละ ดีแล้ว ดีแล้ว เออ แต่ข้าวน้ำซ้ำปลาที่ว่าผู้หลักผู้ใหญ่เพิ่นช่วยนี่ยังอยู่เนาะเอ้ยเนาะ ยังอยู่ ยังอยู่ มีสอบตัวที่สองนะ เอา บ่ได้เอาขึ้นถึงเฮือนเลย ขึ้นแต่สอบหนึ่ง ยังสอบที่สอง เออ ขึ้นแต่ เรื่องฝนตก ย่านเฮือนหัก ย่านเฮือนหักว่าซั่นพี่น้อง เอ็นเบิดเลยเด้ ก็เลยว่า โอ๊ย เอาคือหยังปกไว้ในนี่แล้วว่ะ เรื่องเรื่องฝนตกมันสิสะนะ เอานั่นเอา เอาผ้ายาง เออ เอาผ้ายางเอา เอาผ้ายางเอา เนาะ เออ ฮึบ เนี่ยมันบ่แก่ มันนั่น งามันตายก่อน มันยังบ่ทันแก่ เออ มันก็แก่อย่างยาก แก่ยากแค่เนาะ งามันตายด้วยนี่เนาะ มันบ่แก่นี่ค่ะ มันอ่อนแต่ยังน้อยนะคะ เอา นี่แหละพี่น้องเอ้ย ก็เป็นครอบครัวหนึ่งเนาะ ที่ว่าถือผู้หลักผู้ใหญ่เพิ่นช่วยพี่น้องเอ้ย ก็เลยว่า เอามาเยี่ยมมายามทั้งเอื้อยเพิ่นก่อนเนาะ เป็นจังใดลูกเต้าหั่นนะ เพิ่นให้เก่งอยู่บ่ เก่ง บ่จำกับน้องน้ำหวานนะ น้องน้ำหวานนี่เว้นง่ายบ่ น้องหวานนี่ ป๊าดโธ่ แรงๆ มาแล้วก็แม่นโลดแล้ว เดี๋ยวนี้ได้สันยังให้อยู่บ่เดี๋ยวนี้ฮะ ใหญ่มาเลยพู บ่ได้ให้บ่เดี๋ยวนี้ เป็นเด็กดีแล้วบัดนี้ เออ ดีแล้วเนาะ บ่ให้ ดื้อแต่น้อย ให้แต่น้อย ใหญ่มาแล้วเป็นเด็กดี เออ เอา พี่น้องเอ้ย ก็คือสินั่นนี่แหละเนาะ มาเยี่ยมมายามก่อน ก็ถือว่าโต๊ะเตียงเพิ่นได้เตียงใหม่แล้วอันนี้เนาะ โดย เตียงก็บ่าวเตียง ให้เตียงบ่ โดย ให้เตียงเพิ่นมาให้เนาะ เตียงใหม่เนาะ เตียงใหม่พอได้นั่งส้นเนาะเอ้ย โดย ก็คือว่าเนี่ยพี่น้องเอ้ย สำคัญหลักๆ เลยก็กระบาบแต่เสาเฮือนแล้วเดี๋ยวนี้มันยังดอก เพราะว่าอย่างอื่นนี่คือสิดีอยู่เบิ่งนี่เนาะ ไป ประเภทพวกมุงพวกไม้นะ ไม้ปุงไม้แป้น ไม้ขึงไม้ขางมันนะ แต่ว่าเสานี่แม่นๆ เสานี่มันเอ็นแหละเนาะ มีปลวกนำได้บ่จิต ฝนแฮงๆ ลงไปนี่ก็ย้านเลย เออ มีปลวกขึ้น ต้องให้อันนั้นได้ เออ มันผดัง โอ้ย เทวดุษวดาเอ้ย อย่ามาแฮงได้ ตกกะตกโลด ต้องได้ไปอยู่บ่อนอื่นได้เอ้ย ต้องไปอยู่บ่อนอื่นได้เด้อเนาะ แบบนี้มัน เฮาก็บ่แม่นว่าอะไร มันย้านเด้พี่น้องเอ้ย ย้าน ย้าน ก็มีแต่ว่าระมัดระวังเนาะ ฝนตกลมฟ้าลมฝนมาก็พาลูกไปอยู่บ่อนใหม่โลดเนาะ อันนี้แหละยังแบบกังวลอยู่พี่น้องเอ้ย อยู่เนาะ ในเรื่องเฮือนเนาะเอ้ยเนาะ โดย เพราะว่ามันย้านได้ แต่ว่าในเรื่องเสานี่มีแล้วเก้าต้น โดย เสานี่สิเอาเสาไม้แม่นบ่เอ้ย ว่าจังซั่น เออ อันนี้สิเฮ็ดแบบใดคือเสายาวแท้นี่ฮะ อีหล่ามานั่งพี้มา มานั่งพี้ มันแดดเจ้านะ ย้าย ย้าย ย้ายมาพี้ ย้ายมาโลด ก็ยังบ่ฮู้นำพวกเพิ่นผู้สิเฮ็ดนี่แหละ จักสิเฮ็ดแบบใดเนาะ โดย จักสิเฮ็ดแบบใดอันนี้ ยังบ่จัก จักเสานะ เก้าเสา เจ้าคุมอู่ลูกเพิ่นเด้อ เออ อย่าให้เพิ่นตื่นได้ล่ะ ตื่นขึ้นมานี่ยาวเลยเด้เนาะ อุ้มนี่ได้เลย เออ อุ้มบ่ได้แล้ว เออ น้องน้ำหวานเป็นจังได๋ซะ เฮ้อ อุปกรณ์การเรียน ปึ้มสอเด้ มีอยู่บ่ มีอยู่บ่ มีอยู่แต่เหิง เสื้อนักเรียนนี่ มีสองชุด เออ เบาเพียงแต่ลูกน้อยซื้อให้แต่ช่วงเปิดเรียนแรกๆ เบาเพียงแล้วก็สิลืม สิ้นได้ใส่ล่ะฮะ สิ้นก็สองผืน ไปทางไหนก็โรงเรียน อยู่บ้านเฮาเองแม่นบ่ โดย ใครอยู่บ้านเฮาเองเนาะ โดย หลายบ่นักเรียนน่ะฮะ บ่หลาย บ่หลาย โดย เออ ช่วงนี้บ่ค่อยหลาย ช่วงเปิดเรียนแรกๆ ค่ะ หลาย เออ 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 เดี๋ยวนี้ก็พอหลงพอแหลงไปมาสามสี่ห้าคน เออ เอาซะเนาะ คือสิประมาณนี้เด้อเอ้ยเด้อ โดย มาเยี่ยมมายาม เอ้า พี่น้องเอ้ย แป๊บหนึ่งเด้อเนาะ ทางอ้ายเพิ่นโทรมา พี่น้องเอ้ย ผมกินนี่อ้ายเพิ่นโทรมา ผมกินนี่ก็แล้วเรียบร้อยติเอ้ย โดย เอา มานั่งจับเจือเอ้ย บัดนี้กันนะ มานั่งพี้แหละบัดนี้ โต เอา ดีใจนำเด้อเอ้ยเด้อเนาะ ผู้ที่ว่าผู้หลักผู้ใหญ่เพิ่นสิเฮ็ดห้องน้ำห้องในให้ ผู้ทางนี้ก็เพิ่นบ่ตื่น เออ คันบ่ตื่นน่ะ ให้ เออ จังได้ละยิ้มได้ เอาไปให้เพิ่นนั่นเนาะนี่เนาะ ฮึบ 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 ยิ้มเนาะ เอ้ยเนาะ ปาโต ก็ยังเนาะ มาเฮ็ดบ่อนนุ่งบ่อนนั่งนี่ก็เย็นหน่อยเนาะ เย็นอยู่เนาะ โดย แล้วน้ำนี่ได้ใช้เฮาซื้อเอาอยู่บ่ ซื้อติ โดย โอ้ โดย เฮาเบิ่งในคลิปเด้ เขาเจ้าว่า บ้านนาแพกนี่แหละ ไปเอาน้ำบ่ออยู่ไส อยู่เซบ่นี่แหละ แม่น บางคนก็ไปเอาเซ คันมีผู้แก่ผู้นั้นเถื่อก็ไป โอ้ หากยังบ่ฮอด ที่ว่า โอ้ มีอันน่ะ เซใช่ จังวะ ทั้ง เพราะว่าแบบเขาเจ้าถ่ายลงไปแล้วป้า FC เพิ่นเบิ่งหลายหลายนะ มันเป็นวิถีบ้านๆ เฮาเลย แล้วก็ลงห้วย ห้วยมันอยากเผาแล้วเดี๋ยวนี้ เอาหัวนะ เอาตั้งขึ้นนะ เอามุกไว้นี่ เออ มุกไว้หยังน้องน้ำหวานนี่ฮะ เชื่องไว้บ่ หรือว่าจังใดนี่ฮะ เออ เนาะ กินนมคนท้องบ่นี่ มันเหลือเนาะ แต่ว่าอันนี้เฮาคลอดแล้วเฮาบ่กินนะ แบบว่าเฮาบ่จำเป็นกินก็ได้เนาะ แม่นบ่ แต่ว่ามัน บำรุงคนน้อยนี่ เออ แต่ว่าบัดนี้เฮา อันนั้นเฮาก็กินเนาะ มันนั่นได้ซะเนาะ ยังกินบ่เป็นนี่แหละ หรืออะไรแล้ว เอาบ่คิดย่านไว้กิน เอา คือสิประมาณนี้เด้อเด้อ มามื้อนี้ก็บ่มีหยังหลาย มาเยี่ยมมายาม ซื้อเสื้อเย็นมาฝาก เดี๋ยวมื้อหน้าสิซื้อเสื้อเย็น เสื้อเย็นนะ เสื้อปองยังบ่ทันมีบ่ โอเค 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 ซื้อมาให้ สิซื้อมาต้อนซะพี่น้องเอ้ย เอา น้องน้ำหวาน ไปโรงเรียนมื้อหนึ่งมื้อละเท่าไหร่ 5,000 มื้อละ 5,000 มื้อละ 5,000 ได้กินหยังแน่น่ะ ฮะ ขนม ขนม ขนมก็ได้น้ำถุง สองถุง น้ำถุงนั่นแหละ เอาเลยเนาะ ใช่มันก่อนเนาะ อันนั้นจาม หม้อไฟได้ค่ะ ปิดค่ะ ฮะ มันเป็นหยังน่ะ เอาหม้อน้อย บัดนี้แผ่นมัน มันแตก ใหญ่ ฮะ มันเป็นหยัง แตกบ่ หัวน่ะมันอะไรปูดออก เอ้า เบิ่งฮะ ผมลืมเลยเด้ ผมเบิ่ง เอ้า เป็นหยังน่ะ น้องน้ำหวาน ฮะ ขออนุญาต ขออนุญาตเด้อพี่น้องเด้อ เอ้า มันคือเสียงดัง เสียงดังแหละ นั่นในหัวนี่เมื่อกี้ หาอันน้อยๆ หั่นเด้ มันเป็นหยังน้องน้ำหวาน หัวน้อยอันนั้นเด้ มันปี บ่ได้เป็นหยังบ่ บ่ โอ้ย ตกใจเบิดพี่น้องเอ้ย โอ้ พอดีเลยพี่น้องเอ้ย ถือเอาโอกาสนี้ เฮ้ย น้องน้ำหวานนอนอยู่ไส เฮ้ย เจ้านอนอยู่ไส ถามก่อน โอ้ ขออนุญาตเด้อ เด้อ ขออนุญาตเด้อ นอนกลางคืนหั่นใด เฮ้ย แบบใด เจ้านอนแบบใด ปูผ้า ปูผ้า ให้มุ้งเจ้าได้ซะ บ่อนนอนได้ซะอีหล่า แบบสาดได้ซะ ฮะ บ่ได้นอน ใบปูใบกาง บ่ได้ปูเลยแม่นบ่ โดย เออ เบิ่งแน่พี่น้องเอ้ย บ่อนเพิ่นนอนได้อันนี้ได้ บ่อนแต่งหน้าแต่งตาบ่นี่ บ่ ฮะ บอกก่อนนะ ความจริงก่อนนะ แม่นบ่ บ่แม่น อ่ะ คือมีกระจกนำแน่นี่เนาะ พุ้น เสียบกระจกใส่ เสียบกระจกใส่ นอนอยู่นี่ มุ้งกาง ฝนตกนี่เปียกคือเก่าแม่นบ่ ต้องย้ายไปนอนพุ้น ต้องย้ายไปนอนพุ้น แม่นอนอยู่ไสแม่ นอนนำกัน แม่ก็นอนอยู่นี่ เออ นอนขวางเฮือนเลยบ่เอ่ย เอ้า บัดนี้ก็ได้เนาะ ลมแฮงแท้นี่เนาะ เบิ่งแน่พี่น้องเอ้ย มันเป็นแบบนี้ได้น่ะเนาะ ฝนตกมานี่เปียกแน่นอน พะแน่นอน เพิ่นนอนขวางเฮือนเลยนี่เนาะ โอ้ ตู้เสื้อผ้านี่เนาะ แม่นบ่ หักเทบ่ได้นี่เนาะ อ๋อ มึงนี่พี่น้องเอ้ย นี่ก็ได้ โอ้ เนาะ โอ้ โดย ฮ่า โต เอามุ้งมากางแบบนี้ ฝนพุงฝนพะ มันชุงมันเซเบิดเลยเนาะ อันนี้เนาะ เซเบิดเลยพี่น้องเอ้ย อันเป็นหม้อไฟที่ว่าสากไว้เนาะ มันเต็มบ่นั่นน่ะ เออ โดย ป้าโต ให้เสื้ออีหล่ะ บ่ได้มีเสื้อบ่ บ่ เวลานอน เสื้ออันนี้เนาะ เสื้อปูนอนหั่นนะอีหล่ะ ผ้าห่มผืนนอนของน้องน่ะ ผ้าห่มใหม่ๆ มีอยู่บ่ บ่มี บ่มีบ่ โดย มีแต่อันนี้ เออ มีแต่ของตัวนี้เนาะ โดย นี่เด้ ใช้ผ้าห่มเจ้านอนซุมื้อนี่ เออ เจ้าเอาผ้าในปูนอน เออ เอาผ้านี่ปูนอน ผ้าห่มนี่ปูนอน โอ้ โดย โอ้ย ตกใจเบิดพี่น้องเอ้ย ผมกินนี่ก็ได้ คิดว่ามันยังแตกหั่นนะ โอ้ย เฮ้ย เนาะ มันนอนข้าง นอนข้างเบิ่งนี่พัดไหลลงมาทางพี้ ฝาพี้ ถ้าได้นอนขวางเฮือนบัดนี้ นอนขวางเฮือนเนาะ มันค่อยเนาะ เฮือนค่อยพี่น้องเอ้ย โอ้ น้อง เอื้อยให้เป็น มันฮอดน้องพุ้น ระวังตกได้เด้อ มาพี้มาอีหล่ะ เออ เบิ่งดู พาบ่าวไปเบิ่งบัดนี้ เฮือนครัวอยู่ไสแต่เก่า ไป พาไปเด้อเนาะ พี่น้องเอ้ย ขึ้นมานี่เนาะ มื้อนี้ขออนุญาตบุกขึ้นเทิงเฮือนเพิ่น ใส เกลือปลาแดกแป้งนัวเฮาได้สะ เฮ็ดอยู่ไสตะกี้น่ะ เดี๋ยวนี้มีหรือว่า โดย เออ เดี๋ยวนี้อยู่ตารางอยู่นี่เนาะ ตะกี้อยู่นี้แม่นบ่ โดย สิปะไว้นี้แม่นบ่ โดย เครื่องคงเครื่องครัว นึ่งข้าวนึ่งน้ำอยู่นี้เนาะ อีหล่าเนาะ แม่นบ่ โดย ยามฝนอยู่นี้เนาะ ยามฝนเนาะ โดย เออ พี่น้องเอ้ย เออ เนาะ ว่าแรกก็ยังแบบอันนั้นอยู่เนาะน้องเนาะ มันยังชี้พี่น้องเอ้ย โอ้ย โอ้ย ว่าขออนุญาตนำก็ย้านอยู่ได้เนาะ โดย เออ ไป ลงทางตารางบัดนี้ก็ได้ ตกใจเบิดกินนี่ก็ได้พี่น้องเอ้ยเนาะ มันคือแตกบัดนี้หั่นนะ อันนี้หม้อบัดหม้อน้อย บ่ได้หม้อใหญ่นะ โดย เอา โอเคเด้อเอ้ยเด้อ คือสิประมาณนี้น้องน้ำหวาน เว้าผมกินนี่ เอาเงินมื้อละ 5,000 บ่ โดย เบิ่งบ่าวเองก็สิเอาเงินพอให้ได้อันน่ะ ไปโรงร่ำโรงเรียนเล็กๆน้อยๆเด้อ โดย มีแต่ว่าตั้งใจเรียนนะอีหล่าเด้อ โดย เรียนเก่งๆเนาะ แล้วก็กลับมาแต่โรงเรียนก็นี่แหละนี่ เอาน้องนำเนาะ มื้อหน้าบ่าวมาเลย อยู่หั่นมื้อนี้มาจะว่ามีบ่ จัก บ่ส่งดอกเนาะ บ่ส่งดอก ต้องนอกจากว่า บ่ส่งดอก คือกูบ่เห็น บ่เห็น แต่ว่าแถวเซโนแล้วคือสิ มี มีอยู่ดอก มีอยู่ดอก เดี๋ยวสิซื้อมาต้อนเพิ่นพี่น้องเอ้ย แลกเกิบได้นี่เนาะ แลกเกิบ เอาอีกละ เอา ไปเด้อเอ้ยเด้อ อยู่ดีมีแฮง เอา สบายดี สบายดี ไปเด้อ ข้ามังกรเด้อ ไปเด้อ สบายก่อน มังกรนี่ มังกร ข้ามังกร รับปุ๋ยเลยไป ไป พี่น้องเอ้ย คือสิประมาณนี้แหละก็ได้ เอ้า น้องมีนา สบายดี โอ้ย สบายดี โอเค พี่น้องเอ้ย คือสิประมาณนี้เนาะ บ่อนอยู่ ครัวกินแหน่ เฮือนซานด้านแป้นเพิ่นก็ตามนั้นเลยพี่น้องเอ้ย โอ้ แดดเนาะ จะให้มันบดคือผมกินนี่เด้ โอ้ย พี่น้องเอ้ย แดดอีกแล้วบัดนี้ก็ได้เนาะ โอเค พี่น้องเอ้ย อยู่ดีมีแฮงเบิดสุขุสุคนเด้อเนาะ พ่อพี่น้องเอ้ย ขอกล่าวคำว่าสบายดี สบายดีพี่น้องเอ้ย โอเค